অবাজি স্বামীও নেককার। এই ফোয়া ইবার মা আছিল দে, মাও বেশি ভালা মাইয়াফোয়া আছিল, নেককার মহিলা আছিল। বিবিয়ে হদ্দে, ও প্রাণের স্বামী, আঁত্তুন উগ্গো মা আছে দে, আঁর বিয়া শাদি অই গিয়ই, আঁর মাত্তুন ঘরত মাঝে হনকিয়া নাই। মায়ে ঘরর দুয়ারত বই বই হাঁদের দে, অনে পারমিশন দিলি, অনুমতি দিলি, আঁর মারে এক্কিনি আঁর হাছে আনিত ফাইজ্জুম। মায়ে আঁরে দেখিবো, আঁইও আঁর মারে দেইক্কুম, মা-ঝি দুনোজনর কলিজা ঠান্ডা অইবো। স্বামী তো ভালা মানুষ আছিল, নেককার আছিল। ও বিবি, ঠিক আছে, অনর আম্মাজানরে আঁর বাড়ির মাঝে আনো। এবার বাড়িত আইন্যে, কিন্তু কিতাবত লেখের দে, মাইয়াফোয়ার মা আছিল দে বেশি হারাফ, স্বামীর মা আছিল দে বড় নেককার। ইবা অল্প দিনর ভিতরে ষড়যন্ত্র শুরু গইজ্জে। মার বিরুদ্ধে বিভিন্ন হতাবার্তা হর, মাইয়ারে মগজ ধুলাই গরের, ধোঁকা দের। ও মাইয়া, আঁই ন থাইক্কুম, আঁই যাইয়ুম গই। অ মা, কিয়া? তোঁয়ার স্বামীরে হইবা দে, তোঁয়ার শাশুড়ি আঁরে বেশি ঘৃণা গরের, আঁরে অবজ্ঞা গরের। আঁই ঘর ইয়ানত আছি দে ভাত দুয়া হাইতে, ইয়ান বরদাস্ত গরিত ন ফারের। তোঁয়ার শাশুড়ি চাদ্দে আঁই ঘর ইয়ানত্তুন বাইরে যাইবল্লাই। এই রকম কিছু হারাফ হতা স্বামীর মার বিরুদ্ধে বিভিন্ন হতাবার্তা যখন মাইয়ার মগজর ভিতরে ঢুকাই দিয়ে, মাইয়া হদ্দে, অ মা, অনে টেনশন ন গইজ্জন। আঁর স্বামী যখন আইবো রাতিয়া, আঁই বিয়াগ্গিন বুঝাই দিয়ুম আজিয়া। স্বামী যখন ঘরত ঢুইক্কে, বিবি আস্তে আস্তে গরি হানে হানে হর, ও স্বামী, মনে গইজ্জিলাম দে অনর মা বেশি নেককার মাইয়াফোয়া, ইবা তো আসলে ভালা নয়। হদ্দে, কি হইতে লাইগ্গো দে, আঁর মা তো ভালা, পর্দানশীন মহিলা। ও স্বামী, অনর মায়ে আঁর মারে বেশি বেশি হষ্ট দের, আঁর মারে ঘৃণা গরের। অনর মায়ে চাদ্দে আঁর মারে ঘর ইয়ানত্তুন বাইর গরি দিবার লাই। স্বামীয়ে চোগর ফানি ছাড়ি দি, ও বিবি, আঁর মার বিরুদ্ধে হতা ন হইয়ো। ইক্কিনি আঁর মায়ে হষ্ট দিলো, বয়স অই গিয়ে, সইজ্য গরিবা, আর হদিন বাঁচিবো? এন হইয়েরে বিবিরে তসল্লি দের, সান্ত্বনা দের। কিন্তু এত হারাফ মাইয়াফোয়া আছিল দে, নিজর মাইয়ার মগজ ধুলাই গইজ্জে দে। অ ঝি, ন, ন, আঁই ঘর ইয়ানত ন থাইক্কুম, হয়তো তোঁয়ার স্বামীর মায়ে থাকিবো অথবা আঁই থাইক্কুম, উ থাকিলে আঁই ন থাইক্কুম, আঁই যাইয়ুম গই। চঅ বা, এতাল্লাই পর্দানশীন মা খালা মা বইনঅল, অনেক মা আছে দে, নিজর মাইয়া অলরে প্রশ্রয় দেয়। চাইয়ো না বা, মা বাফত্তুন আলগ গরিবার লাই, মুহাব্বতর ভাই অলত্তুন, বইন অলত্তুন পৃথক গরিবার লাই চেষ্টা ন গরিবন। মাইয়ারে বুঝ দিবন দে, অ ঝি, মা বাফ ছাড়িয়েরে লাল শাড়ি ফরি স্বামীর ঘরর মাঝে ঢুইক্কো দে, ইয়ান তোঁয়ার আসল ঠিকানা। স্বামীরে যেমনি ভাবে ইজ্জত গরিবা, কদর গরিবা, স্বামীর মা বাফরও সম্মান গরিবা। মা বাফ মনে গরিয়েরে বেশি বেশি মুহাব্বত গরিবা। এন হইয়েরে মাইয়ার মা বাফত্তুন মাইয়ারে বুঝ দন্নান, ওয়াজ ইয়ান গরন্নান দরকার আছে নাকি নাই? ইবা হদ্দে, আঁই ন থাইক্কুম। হদ্দে, তোঁয়ার শাশুড়ি আঁরে বরদাস্ত গরিত ন ফারের। এইভাবে মাইয়া প্রতিদিন স্বামীরে হর, অ স্বামী, ইয়া কেন গইত্তাম? আরেকদিন সকালে সূর্য উদিত অনর ফরে মুহাব্বতর মা গুজরি হাঁদি উইট্টে। অ ফুত, তুঁই হডে আছো? ফোয়া হদ্দে, অ মা, আঁই তো বাড়িত আছি। অ ফুত, আঁর চোগর জুতি গিয়ে গই, আঁই অন্ধ বনি গেলাম। আঁই চোগে ন দেখির, কেন গইত্তাম? মায়ও হাঁদের, কলিজার টুকরা সন্তানও হাঁদের। মা ফোয়া দুনোজন বেড়াই ধরি হাঁদের দে, আকাশ বাতাস ফইজ্জন্ত কান্না শুরু গরি দিয়ে। ও মা, টেনশন ন গইজ্জন, আল্লাহ হয়তো ফরীক্ষা গরেদ্দে। এরে মুহাব্বতর বিবি ডাক মারের, ও স্বামী, এতদিন ফইজ্জন্ত অনর মায়ে চোগে দেইক্কি, নিজে নিজে চাই চাইয়েরে চলাফিরা গইজ্জি। আজিয়া আঁধা অই গিয়ে গই, ইবারে আঁই ধরি ধরি ঘরত্তুন বাইর গরি ন ফাইজ্জুম, ঘরর ভিতরে ঢুকাইতে ন ফাইজ্জুম, হানা ফিনা টেবিলর মাঝে আনি দিন ন ফাইজ্জুম। এই আঁধা ইবার সেবা কিন্তু আঁই গরি ন ফাইজ্জুম। হয়তো তোঁয়ার মারে ঘরত্তুন বাইর গরি দো, না হয় আঁরা মা-ঝি দুনোজন ঘর ইয়ান ছাইরগুম, ঘরত্তুন যাইয়ুম গই। এইভাবে বিভিন্ন ভাবে হষ্ট দের, স্বামীর দিলর মাঝে আঘাত আগিয়ে, ব্যথা আগিয়ে, চোগর হোনদি ফানি ছাড়ি দি মারে হদ্দে, মা, আঁই যাইয়ুম গই সারাদিন ব্যবসা গরিবার লাই, দোকান গরিবার লাই। আঁই সারাদিন টাইন বাজারর মাঝে ব্যবসা গইজ্জুম। এডে দিনর বেলায় অনরে হতিন হষ্ট দে আঁই তো ন জানি। অনে চোগেও ন দেখন। হানার ভিতরে বিষ মিক্সচার গরি, বিষ প্রয়োগ গরি হাবাইতো ফারে। মারে মা, অনরে জল্লাদ ইবার হাতর মাঝে দঅনত্তুন বড় অরণ্য জঙ্গলর ভিতরে রাখি আইস্যুম গই। এন হইয়েরে মারে ঘরত্তুন বাইর গরি লই যার গই দে জঙ্গলর ভিতরে। অবুক জঙ্গলর মধ্যে রাখিয়েরে সন্তান যখন ওয়াপেস বাড়ির দিকে আই যার গই, মায়ে ডাক মারি হদ্দে, ও ছেলে, হডে যাইতা লাইগ্গো দে? ও ফুত, আঁর চোগর জুতি গেইয়ে, আঁই অন্ধা বনি গেলাম, চোগে ন দেখি। আঁরে হডে রাইক্কো দে, হন জাগার মাঝে আইন্নো দে? ও মা, ইয়ান হনিকিয়ার বাড়ি নয়, হনিকিয়ার ঘর নয়। ডাইরেক্ট জঙ্গলর ভিতরে অনরে রাখি যার গই দে। ও ফুত, কিয়া? আঁই মা তো এডে থাকি ন ফাইজ্জুম। আঁর চোগর মাঝে ঘুম ন আইবো। হিংস্র প্রাণী বাইরিয়েরে আঁরে ছিঁড়ি ফাড়িয়ে ভক্ষণ গরি ফেলাইবো। ও ফুত রে, 10 মাস 10 দিন ফইজ্জন্ত তোঁয়ারে হষ্ট গরি ফেডত রাইক্কিলাম দে। দুনিয়া দেখাইয়ারে 2 বছর ফইজ্জন্ত বুকের দুধ পান গরাইলাম। ও ছেলে, আস্তাই ধরি ধরি আঁডা শিখাই দে আঁই ভালো না। এন্ডিল্লা কলিজার টুকরা মা ইবারে কেনে জঙ্গলর ভিতরে রাখি যর গই দে? ও ভাই, একজন উর্দু কবি বেশি সুন্দর গরি হদ্দে, میری اماں ہے کتنی اچھی، میری ماں ہے کتنی سچی، پالا تھا مجھے گود میں لے کر، پھرتی رہتی دن بھر رات بھر۔ روتا دیکھتا چھاتی لگاتی، چومتی اور دودھ پلاتی۔ بچپن جب یاد آتی، میرے دل کی کلی کھل جاتی۔ انگلی پکڑ کر پاؤں چلایا، کبھی اٹھایا، کبھی بٹھایا۔ گہوارے میں کبھی جھلانا، بوری دینا اور سلانا۔ میری اماں ہے میری اماں، تیری خدمت میرے ایماں۔ اماں تو ہے خدا کی رحمت، تیری خفگی خدا کی لعنت۔ فرمان ماں ضروری ہے، تعمیل قرآن ضروری ہے۔ বড় গরি হন সুবহান। কলিজার টুকরা মা, কেমন মা হইত ফারন নি? پالا تھا مجھے گود میں لے کر۔ ও মা, অনে আঁরে বুকত লই, কুলত লইয়েরে হষ্ট গরি ফাইল্লন দে। روتا دیکھتا چھاتی لگاتی۔ আঁরা ফুজ্জি অলে হাঁদিলে মতর মুহাব্বতর মা আইয়েরে এনগরি বুকত বাজাই লইতো। چومتی اور دودھ پلاتی۔ ও মা, আঁরে চুমা হাইলান দে, মাথার তালু থেকে পায়ের তালু পর্যন্ত শরীরর মাঝে হনো জাগা বাকি নাই। আঁরার মুহাব্বতর মা বাফর ওঁঠ ন বাজে দে। এন্ডিল্লা ওষ্ঠ দুনো লাগাই লাগাই চুমা হাইয়ন দে মা। অনে আঁরে বুকের দুধ পান গরাইয়ন দে মা। بچپن جب یاد آتی، میرے دل کی کلی کھل جاتی۔ ওই শৈশবর হতা, ছোড়হালর হতা যদি মনত ফরে, ও বাবা, অন্তর ফাড়ি যাগই, কলিজায়ান ছিঁড়ি যাগই। আজিয়া হডে গিয়ে মা, হডে গিয়ে বাফ, অন্ধকার কবরর মাঝে শুই রইয়ে দে। আর অনেক মুরব্বি অল, যুবক ভাই অল, আজিয়ার মাহফিলর মাঝে আছে দে, যারা মা হারাই ফেইল্যে অথবা মা বাফ দুনোজন হারাই ফেইল্যে, মাহফিল শেষ গরি বাড়ি যায়, মা বাফ বুলি হই ডাকি ন ফারে। শুক্রবারে জুমার নামাজান ফরি ঘরত যাইয়েরে মা বাফর সুগন্ধি ন ফায়। ঈদে কোরবানি, ঈদর নামাজ ফরি ঘরত যাইয়েরে মা বাফর কদম ধরি সালাম গরি ন ফারে দে। ও মা বাফ, আজিয়া হডে গিয়ুম গই দে, ফিডা বাড়ি গছাই দি, গাছ গুছালা গছাই দি, এন গরি ঘর দুয়ার আঁধার গরিয়েরে, ফুজি অলরে শোক সাগরর মাঝে ভাসাই দি, মোহাব্বতর মা বাফ অন্ধকার কবরর মাঝে শুই রইয়ে। ও ভাই, এতল্লাই মা বাফ থাকিতে কদর গরো, মা বাফর ইজ্জত গরো গই, মা বাফরে সম্মান গরো গই। মা বাফরে যদি ইজ্জত গরিত ফাইল্যে, মা বাফর মনান খুশি গরিত ফাইল্যে, আল্লায়ে ফোয়া ইবারে জিরোত্তুন হিরো বানাই দিবো। 80 বছরর তলাত্তুন আর খোদা তুলি লইবো। জগতর মাঝে দামি সম্মানী বানাই দিবো দে মা বাফর দোয়ার বদৌলতে। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইয়া গাউসুল আজম দস্তগীর। জিন্দাবাদ, জিন্দাবাদ। সালাতুন ইয়া তইলে আঁরাত্তুন মা বাফর সেবা গরন্নান দরকার আছে নাকি নাই? আল্লাহ হদ্দে, "ওয়া বিল ওয়ালিদাইনি ইহসানা।" ও বান্দা, মা বাফর লই সৎ আচরণ গরিবা, ভালো ব্যবহার গরিবা। মা বাফর দিকে চোগরে লাল লাল গরি ন চাইবা, মা বাফরে ধমক দিয়েরে হতা ন হইবা। হারন কিয়া? মা বাফে আঁরাল্লাই হষ্ট গইজ্জে দে ফোয়া ইবারে যদি ডঁর গরিত ফাইল্যে, আঁর ফোয়া উঅর ডুয়ার মাঝে যহন বল আই যাইবোই, ফরিশ্রম গরি গরি আঁরা বুড়ো হালে হাম গরি ন ফাইজ্জুম দে, লড়ি ন ফাইজ্জুম দে। ওই টাইমর মাঝে এই সন্তান ইবা আঁরা মা বাফর চিকিৎসা গরিবো, আঁরার সেবা গরিবো। আজিয়া অনে যহন মা বাফরে ধমক দি হতা হইবন, ইতারার মনান ছোড অই যাগই। ও আল্লাহ, হডে যাইয়ুম দে, হন জাগাত যাইয়েরে বসবাস গইজ্জুম দে। আজিয়া অনেক ফ্যামিলি দেহা যায়, মুহাব্বতর মা বাফরে মারের দে, ঘরত্তুন বাইর গরি দের দে, বিচার আচার চলের দে, মা বাফরে ভাত ন দের, গাড়ার দুয়ার গান্দি মাছ বেচে দে, হনদিন আধা কেজি মাছ ফইজ্জন্ত মা বাফরে কিনি ন দের। বড় গরি হঅ, নাউজুবিল্লাহ। ও কলিজার টুকরা সন্তান রে, আঁই মারে এন গরি জংলার ভিতরে রাখি যর গই দি। ও ফুত, তোঁয়ারে ফেডত লই শত শত রাইত ঘুম যাই ন ফারি দি। আজি আঁই মারে জঙ্গলর মাঝে ফেলি রাখি, তুই ঘরত যাইয়েরে আরামর বিছানার মাঝে ঘুম যাবি। আঁই মা তো ঘুম যাই ন ফাইজ্জুম, ও ফুত, তারফরও বদদোয়া ন দিয়ুম। আহা, মুহাব্বতর মা বাফ জংলার ভিতরে বই বই চোগর ফানি ছাড়ি দিয়েরে হাঁদের। এইদিকে ফুতে ফিছে ফিরি ন চাই, বিবির হতা রক্ষা গরিবার লাই। আঁর বিবি তো আঁর মারে বেশি বেশি হষ্ট দের, মারে জংলার ভিতরে রাখি বাড়ির দিকে চলি আইস্যি। এদিকে দেহা যাদ্দে রাত যখন গভীর অই গিয়ই, রাত 12টা, 1টা, 2টা বাইজ্জে, ফাআরর ভিতরত্তুন, জঙ্গলর ভিতরত্তুন বাঘ ভাল্লুক বাইর অইবা, চতুর্দিকে এনে মহিলা ইবারে ঘিরি ফেলাইয়ে। স্বামীর মা আছিল দে বড় নেককার মাইয়াফোয়া। কি মাইয়াফোয়া? নেককার মাইয়াফোয়া আছিল, বেশি পর্দানশীন ভালা মাইয়াফোয়া আছিল। চতুর্দিকে বাঘ ভাল্লুকে ঘিরি ফেলাইয়ে, ভয়ানক আওয়াজ বাইর অর। ইবাত্তুন ডরা গিয়ে, হঠাৎ গরি আঁর খোদা উগ্গো ফেরেশতা নাজিল গরি দিয়ে। ওই ফেরেশতা ইবা মহিলা ইবার ফাশে থিয়াইয়েরে ফুছার লদ্দে, ও মহিলা, অনর আশেপাশে মাতেদ্দে এগুন কি? ও বাজান, আঁই তো চোগে ন দেখি, আঁই কেন গরি হইতাম? হদ্দে অনে চোগে ন দেখিলেও এক্কান কিয়াস গরি, চাপুস গরি, অনুমান গরি হঅন না। অনর আশেপাশে মাতেদ্দে এগুন কিসের আওয়াজ অইত ফারে? তহন মহিলা ইবার জুবানদি বাইর অইয়্যে দে, ও বাজান, আঁত্তুন মনে লদ্দে, এগুন উট অইত ফারে, অথবা গরু অইত ফারে, অথবা ছাগল অইত ফারে। হদ্দে অনর জুবানদি যেগিন বাইর অইয়্যে আঁর হোদা বিয়াগ্গিন বাস্তবায়ন গরি দেহাইবো। বড় গরি হঅ সুবহানাল্লাহ। এন হইয়েরে ফেরেশতা ইবা আল্লাহর দরবারর মাঝে চলি আইস্যে। এইদিকে রাইত যহন হতম অর, সন্তানত্তুন চোগর মাঝে ঘুম নাই। ইতারা মা-ঝি দুনোজন খুশি অইয়্যে। মা হদ্দে, ঝি, ফরানর মাঝে ফানি আইস্যে। এতদিন ফইয্যন্ত ইবাল্লাই যা হরচ ফাতি যাইতো বিয়াগ্গিন আঁই ফাইয়ুম, ডাবল ডাবল ফাইয়ুম। খুশি অই গিয়্যই, দুনোজন আনন্দিত অইয়্যে। এইদিকে ফুতে ফজরর টাইমর মাঝে মাল্লাই তো সারা রাত হাঁন্দে দে, বালিশ ফইয্যন্ত পুড়ি গিয়ে গই। সকালে হানা হাইত ন ফারে, আঁর মা হন অবস্থার মাঝে আছে হইত ন ফারি। ইয়ান হইয়েরে ঘরত্তুন বাইর অই মারে যেডে রাখি আইস্যি, ওই জঙ্গলার দিকে রওয়ানা দিয়ে। যাইতে যাইতে জঙ্গলর ভিতরে যহন ঢুইক্কে, দেহা যাদ্দে মুহাব্বতর মা বই বইয়েরে জিকির গরে, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, মুহাব্বত, লা ইলাহা, জোরে জোরে লা ইলাহা, আরো জোরে লা ইলাহা। আহা রে, আরেক্কা মুহাব্বত লই হঅন না বা, লা ইলাহা, মুহাব্বত, লা ইলাহা, জোরে জোরে লা ইলাহা, আরো জোরে লা ইলাহা। আমরা কোন পথে হব রওয়ানা, হায় হায় মদিনার রাস্তা চিনি না। আমরা কোন পথে হব রওয়ানা, হায় হায় মদিনার রাস্তা চিনি না। মুর্শিদ জানে ঠিকানা, বলেন মুর্শিদ জানে ঠিকানা, আমরা যাব সোনার মদিনা। লা ইলাহা, মুহাব্বত, লা ইলাহা, জোরে জোরে লা, আরো জোরে লা ইলাহা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ওবা, মায়ে জিকির গরের, আল্লাহরে ডাকের। মহিলা ইবা আছিল দে নেককার, ইবা কি আছিল বাবা? বেশি ভালা মাইয়াফোয়া আছিল। জুবানর মাঝে আল্লাহর জিকির আছে। এইদিকে মার চতুর্পাশে দেহা যাদ্দে অনেক উট, গরু, ছাগল। ফোয়া আশ্চর্য গিয়ে, ও মা, অনরে হনো বাঘ ভাল্লুক হিংস্র প্রাণী হামলা ন গরে, আক্রমণ ন গরে? আঁর ফোয়া আইস্যো নাকি? ইয়ো মা, আইস্যি দে। আঁর মারে জল্লাদর হাতত ন দিয়েরে জঙ্গলর মাঝে রাখি গিয়ি দি, বাঘ ভাল্লুকে হাই ফেলাইলে বউত ভালা অইবো এন হই আমার ঘরত গেইলাম বই। কিন্তু ইতারা মা-ঝি দুনোজন খুশি অইয়্যে। আঁই ফুতর চোগর মাঝে ঘুম নাই। সূর্য যখন উদিত অইয়্যে, ও মা, অনরে চাইবার লাই জঙ্গলর মাঝে চলি আইস্যি দে। এন্ডিল্লা ওবা অনেক ফুত আছে দে, ঈদ্দে কোরবানি ন ফইয্যন্ত আলাদা ঘর বাঁধি ফেলাইয়ে, হনোদিন বড় বাড়িত ন যাদ্দে মা বাফরে চাইবার লাই, আছে না নাকি নাই? মুহাব্বতর মা বাফে হইত ন ফারে, এই ফোয়া ইবারে বিদেশর জমিনত ফাটাই, লক্ষ লক্ষ টিয়া হামাই, বাদ দি আইয়েরে বিয়া শাদি গরি ফেলাই, মা বাফর খোঁজ খবর ন লই, বিদেশত্তুন যা টিয়া ফইসা বিয়াগ্গিন শ্বশুর বাড়িত যাগই। কিন্তু ফোয়া ইবা এনে বিদেশত্তুন দেশত আইয়েরে হনদিন মারে মা বুলি হই ন ডাকের, বাফরে বাফ বুলি হই ন ডাকের। বউঅর বাড়িত ন যাদ্দে, মা বাফে ঈদর নামাজ ফরি ঘরর দুয়ার কান্দি বই থাইক্কে। আজিয়া আঁর ফুত আইবো আঁরার মা বাফরে চাইবার লাই। দুনিয়ার ফোয়া বিয়াগ্গুন আইস্যে, নিজে হষ্ট গরি ফেডত রাকি দুনিয়া দেহাইয়ে দে, গার রক্ত ফানি গরি ফেলাইয়ে দে ফালিবার লাই। এদিল্লে সন্তান ইবা বাড়িত ন আইয়ে মা বাফরে চাইবার লাই। বড় গরি হন, নাউজুবিল্লাহ। ও ভাই, শান্তি ন ফাইবা। এতাল্লাই দুনিয়াত যদি শান্তি ফাইতো চ, মা বাফর ইজ্জত গরিবা, মা বাফর কদম ধরি থাকিবা। ও মা, আঁই টাইম বাজারর মাঝে মাহফিলত গেইলাম দে, এডে হুজুর তারা হইয়ে দে, কোরআন হাদিস ফরি ফরিয়েরে, মা বাফ অইয়ে দে বড় নিয়ামত, বড় সম্পদ। ইকিন আঁর মাথার মাঝে হাত্তান দিয়েরে দোয়া গরি দন চাই। আঁই ফানর বরজ গরিবার লাই যাইর গই, আঁই লবণর মারত যাইর গই, আঁই গাড়ি লইয়েরে রোডত যাইয়ুম। অফিস গরন ফরিবো, দোকান গরন ফরিবো, ব্যবসা গরন ফরিবো। অনরা মা বাফ দুনোজনে ইকিনি দোয়া গরি দ। ও ভাই, গ্যারান্টি আছে, আজিয়াত্তুন মা বাফরে মাতাইয়েরে, মা বাফরত্তুন দোয়া লই ঘরত্তুন বাইরিবন দে, আল্লায় অনর শুভ হামিয়ানর মাঝে আরো বেশি কল্যাণ দান গরিবো, অনর পায়ে পায়ে কদমে কদমে বরকত দিবো। বড় গরি হঅ, সুবহানাল্লাহ। মুহাব্বতর মা জানের হদ্দ মা, অনেক উট, গরু, ছাগল দেহা যার। ও ফুত, ইন হত্তুন আইলো আঁই তো হই ন ফারি। হ্যাঁ, তুঁই তো আঁরে রাকিয়েরে গেইয়ো গই। রাইত যখন গভীর অইয়ে, এনে জংলার ভিতরত্তুন কিছু প্রাণী বাইর অইয়ে দে, ভয়ঙ্কর আওয়াজ। আঁই একটু গরিয়েরে ভীতি সম্পন্ন অইলাম। হঠাৎ গরি আঁরে হনো উগ্গো ডাক মারি হদ্দে, ও মহিলা, অনর আশেপাশে মাতেদ্দে গুন কি? ও ভাই, তো চোগে ন দেহি, আঁই কেন গরিয়েরে হইতাম? ও ছেলে, তখন আঁত্তুন ফুছার লদ্দে, চোগে ন দেহিলেও ইকিনি কিয়াস গরি হন না, কিসের আওয়াজর মতো লাগের? তখন আঁই হইয়ি দি, উটর মতো, গরুর মতো, ছাগলর মতো লাগের। ইবা আঁরে জোয়াব দিয়ে দে, অনর জুবানদি যেগিন বাইর, আল্লায়ে বাস্তবায়ন গরি জগতরে দেহাইবো। এই হতান হইয়েরে ইবা অদৃশ্য গিয়ই। ও ফুত, হয়তো আল্লার পক্ষত্তুন হনো ফেরেশতা, হনো নিয়ামত আল্লায় আঁরে দান গইজ্জে দে। ও মা, আইয়ন চাই, জংলার ভিতরে ন রাইক্কো, আঁর মারে ঘরত লই যাইয়ুম গই দে। এনে মারে হাঁদর উঅর লই, উট, গরু, ছাগল বিয়াগ্গিন সাথে লইয়েরে বাড়িত চলি আইয়ের। মা ঝি দুনোজন আনন্দিত অই, এনে গাডার গান্দি দেহা যাদ্দে, সন্তানে মারে হাঁদত লই যখন ঘরর ভিতরে ঢুকের, ও বউ, ইবারে হডে রাইক্কিলা? আঁরারে হইলা দে জংলার ভিতরে রাইক্কো। ইয়াতো ইবারে বাঘ ভাল্লুকে হাই ন ফেলায়। জীবিত আছে, পাশাপাশি আরো উট, গরু, ছাগল দেহা যার। ও স্বামী রে, তোঁয়ার মারে হন জাগার মাঝে রাইক্কিলা দে? তোঁয়ার মা তো সহি সালামত আছে। উট, গরু, ছাগল ইন হডে ফাইয়্যো দে? স্বামীয়ে হদ্দে, ও বিবি, বেশি হতা ন হইয়্যো, বেশি হতা ন হইয়্যো। আঁর মারে দুনিয়ার যে হনো জাগাত যদি রাখি দিয়ই, আল্লাহ যেহেতু আঁর মার উঅর রাজি আছে, দুনিয়ার হনো বাঘ ভাল্লুক পর্যন্ত আঁর মারে হামলা ন গরিবো। আঁর মা ইবা আল্লার ওলিয়া, এতাল্লাই আঁর মারে আঁর খোদা হেফাজত গইজ্জে দে। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইয়া গাউসুল আজম। জিন্দাবাদ, জিন্দাবাদ। সালাতুন ইয়া ইন নবীর মহব্বতত ফাইবান দে বা। নবীর মাহফিল দেখিলে আঁরাত্তুন মহব্বত লাগে নাকি ন লাগে? সুন্দর লাভ গরিবো তো। এতে রাস্তা দি আঁডি যার গই দে। হদ্দে বা, এনে দুইজন, ফাঁচজন, চাইরজন, 10 জন আঁডি যার গই। হদ্দে ইয়ান চেয়ারম্যানর বাড়ি। এন হইলে মতর হল্লা টানি চেয়ারম্যানর বাড়ি দিক্কা চার নাকি ন চায়? আর হদ্দুর গিয়ে হদ্দে এমপি সাবর বাড়ি। এন হইয়ে দিক্কা চার। হদে টাইম বাজার ইয়ান অমুকর মার্কেট, এন হইলে হল্লা টানি যায়। ও নবীর আশেক অল, আজিয়া এন গরি রাস্তা দি আঁডি যর গই দে, নবীর মাহফিল ন না, ওবা নবীর মাহফিল বলে এক্কা হল্লা টানি যায় না, নবীর মাহফিলত বইয়্যি না। চেয়ারম্যানর ঘরর ইক্কা চাইত ফাইল্লা, এমপি সাবর মার্কেটর ইক্কা চাইত ফাইল্লা, অমুক অমুক দামি দামি মানুষ অলর ব্যবসা প্রতিষ্ঠানর ইক্কা তুঁই হল্লা টানি চাইয়ো। আর মদিনার রসুলর মাহফিল চলেদ্দে, নবীর মাহফিলর ইক্কা কেনে তুঁই ন চাইলা? এতল্লা আশেকে রসুল হঅ দুইবা, যিবা নবীর মাহফিলর কদর গরিবো, ইজ্জত গরিবো, নবীর মাহফিলত আইয়েরে বই যাইবো গই, আঁর নবীর উপর দরুদ শরীফ পাঠ গরিবার লাই। বড় গরি হঅ, সুবহানাল্লাহ। ঠিক না বেঠিক বা? এই পৃথিবী সুন্দর হলো নবীর আদর্শে, অন্যায় যত ধ্বংস হলো নবীর পরশে। ঠিক না বেঠিক? এই পৃথিবী সুন্দর হলো নবীর আদর্শে, অন্যায় যত ধ্বংস হলো নবীর পরশে। সেই নবীজির রওজা দেখবে, সেই নবীজির রওজা দেখবে গেলে মদিনা, মদিনা আমার প্রিয় মদিনা, মদিনা আমার জানের মদিনা। সে মদিনায় শুয়ে আছেন, সে মদিনায় শুয়ে আছেন নবী মুস্তাফা, মদিনা আমার প্রিয় মদিনা, মদিনা আমার জানের মদিনা। সালাতু ইয়া। হদ্দে আঁর মা একজন আল্লাহর ওলিয়া, আল্লাহ আঁর মারে কবুল গইজ্জে দে। তইলে ওলিয়া অলরে জংলার বাঘ ভাল্লুকে ফইজ্জন্ত চিনে নাকি ন চিনে? চিনে ন বা? নবীর গোলাম পরিচয় দেন যখন সফিনা, নবীর গোলাম পরিচয় দেন যখন সফিনা, বনের সিংহ পথে কালো নেই কোনো ভাবনা, বনের সিংহ পথে কালো নেই কোনো ভাবনা, ইহ পর জগৎ যাহার জন্য বিজয় হয়, ইহ পর জগৎ যাহার জন্য বিজয় হয়, প্রিয় নবীর গোলাম ছাড়া অন্য কিছুই নয়, প্রিয় নবীর গোলাম ছাড়া অন্য কিছুই নয়। দু জাহানে কি যে হবে আমার পরিচয়, দু জাহানে কি যে হবে, দু জাহানে, দু জাহানে, দু জাহানে কি যে হবে আমার পরিচয়, প্রিয় নবীর গোলাম ছাড়া অন্য কিছুই নয়, প্রিয় নবীর গোলাম ছাড়া অন্য কিছুই নয়। সালাতুন ইয়া, সালামুন ইয়া হাবিবাল্লাহ। তইলে আল্লাহর ওলি অলরে জংলার বাঘ ভাল্লুক, হিংস্র প্রাণী, বাঘে সিংহ ফইজ্জন্ত চিনে নাকি ন চিনে? হযরত সফিনারে ইয়া সিংহ রাস্তা দেহাই দিয়ে না? হদ্দে বিবি, আঁর মারে হনোদিন বাঘ ভাল্লুকে হামলা ন গরিবো, আঁর মা তো আল্লাহরে চিনে। বড় গরি হন সুবহানাল্লাহ। মনে মনে চিন্তা গরে, অমুক দুশমনি গইজ্জিলাম দে হষ্ট ফেলাইবার লাই। ইয়া তো আর ইতারা মা ফোয়া দুনোজন লাভবান অইয়্যে। উডর, গরুর, ছাগলর মালিক বইন্যে। এইদিকে এনে মায়ে ডাক দিয়ে, "ও ঝি, তাড়াতাড়ি আইয়ো চাই।" হদ্দে মা, কেন লাগেদ্দে? "ও ঝি, আঁই ঘুমত্তুন উডিবার সময় চোখ খুলিয়েরে দেকি দে আঁর চোগত জুতি নাই, আঁইও তো আঁধা অই গেলাম গই তোঁয়ার শাশুড়ির মতো।" এবারে এনে স্বামীর হাঁছে গিয়ে, "ও স্বামী, আঁর মা তো চোগে ন দেখের, তোঁয়ার মায়ে চোগে ন দেহে দে যে জাগার মাঝে রাখি আইস্যিলা, আল্লায় তোঁয়ার মারে উট, গরু, ছাগল দান গইজ্যে দে, ওই জাগা ইয়ানর মাঝে আঁর মারেও রাখি আইয়ো। হারন কিয়া? এই উট, গরু, ছাগলর মালিক অন অইয়ন দে, আঁরে তো ভাগ ন দিবন। ইয়ার মা যহন আঁদো গিয়ই, আঁর মাও যদি জাগা ইয়ানত থাকে, আল্লায় আঁর মারেও উট, গরু, ছাগলর ব্যবস্থা গরি দিবো। ইনর মালিক আঁই অইয়ুম দে ন না? মায়ে হাঁদি উইট্যে, ও যে কি হইতে লাইগ্যো দে, আঁই জংলার ভিতরে হাইল্লাগা থাকি ন ফাইজ্যুম। ও মাইয়া, আঁত্তুন ডর লাগের, কিন্তু নিজর মাইয়া হদ্দে, মা, অনরে আঁত্তুন ন লাইবো, অনরে এডে বলি দিয়েও আঁত্তুন উট, গরু, ছাগল এগিন লাগের দে। এত দুনিয়া লুভি, শেষ ফইয্যন্ত ঘরত্তুন বাইর গরিয়েরে যহন মারে টানি টানি ওই জঙ্গলর ভিতরে রাখি আইস্যি, হাউমাউ গরি হাঁদের। স্বামীয়ে হদ্দে, ও শাশুড়ি, অনর মাইয়া হইয়ে দে অনরে জাগা ইয়ানর মাঝে রাখিবার লাই, আঁরে হইয়েরে হনো ফায়দা নাই। ইবা তো চোগে ন দেহের, ইয়ান দি ফরি রইয়ে। এবার নেককার সন্তান, নেককার স্বামী বাড়ির দিকে রওয়ানা দি। মা ফুয়া দুনোজন খুশি অইয়েরে সারা রাত আল্লার এবাদত গইজ্যি। এইদিকে মাইয়ার চোগর মাঝে ঘুম নাই। হঁত্তে রাইত খতম অইবো, আঁর মারে হঁত্তে বেড়াই আইন্যুম, ভালা গরি গরম ফানি দি গোসল গরাইয়ুম, আর উট, গরু, ছাগল হঁত্তে ফাইয়ুম দে। ইয়ান চিন্তা গইত্তে গইত্তে যহন রাইতর 11টা, 12টা, 1টা, 2টা বাজের, দেহা যাদ্দে জংলার ভিতরত্তুন বাঘ ভাল্লুক বাইর অই হাউমাউ গরের। আওয়াজ ইবা শুনিয়েরে মহিলা ইবা হাঁদি উইট্যে। ও ভাইঅল, ঠিক সেই মুহূর্তে আল্লাহ পাক রব্বুল আলামিন ওই ফেরেশতা ইবা নাজিল গরি দিয়ে। ফেরেশতা ইবা আইয়েরে ফুছার লর, ও মহিলা, এই জঙ্গলর ভিতরে অনর আশেপাশে মাতের দে গুন কি? ও বাজি, আঁই তো চোগে ন দেকি, ন দেকিলেও ইক্কিনি অনে ধারণা গরি, কিয়াস গরি হন না। হদ্দে, আঁই এক্কান ধারণা গরি দে, আওয়াজে বুঝা যাদ্দে, এগুন হিংস্র প্রাণী বাঘ ভাল্লুক অইত ফারে। হদ্দে, অনর জুবানদি যিয়ান বাইর অইয়ে, আল্লাহ ইয়ান বাস্তবায়ন গরি দেহক। এন হইয়েরে ফেরেশতা ইবা আল্লার দরবারর মাঝে গিয়ে গই। ও হুয়ানক টাইম বাজার, আঁর ব্যবসায়ী ভাইঅল, আঁর চাকরিজীবী ভাইঅল, আঁর ড্রাইভার ভাইঅল, আঁর মুরব্বি বাফঅল, যুবক ভাইঅল, পর্দানশীন মা খালা মা বইনঅল, অন্তরের কান দিয়েরে গভীর মনোযোগ দিয়ে শ্রবণ করুন। এইদিকে আল্লাহর ফেরেশতা ইবা আল্লাহর দরবারর মাঝে চলি আইস্যি। বাঘ ভাল্লুকে শেষ পর্যন্ত মহিলা ইবারে ছিরি ফারিয়েরে ভক্ষণ গরি ফেলাইয়ে, মহিলা ইবারে ছিরি ফারি খাই ফেলাইয়ে। রাইত যহন খতম অইয়ে, মুহাব্বতর স্বামীর কদম ধরি হদ্দে, ও স্বামী, ইক্কিনি উডো না, জংলার ভিতরে যঅ, আঁর মারে ভালা গরি গোসল দিবার লাই আঁই গরম ফানির ডেকচি ও চুলার মাঝে তুলি দিলাম। আঁর মারে ইক্কিনি তাড়াতাড়ি আনি দঅ, উট, গরু, ছাগল গুনর মালিক বনিবার লাই আঁত্তুন বেশি বেশি মনে হদ্দে। এন হইতে দেরি, এন স্বামী ঘরত্তুন বাইরি জংলার ভিতরে রওয়ানা দিয়ে। কিতাবর মধ্যে রেকর্ড আছে, ওই জঙ্গলত ঢুকিয়েরে মুহাব্বতর শাশুড়িরে দেহা ন যার, কিছু হাড় হাড্ডি ফরি রইয়ে, ইন বিয়াগ্গিন হাতত লই, ব্যাগর ভিতরে লইয়েরে বাড়ির দিকে রওয়ানা দিয়ে। এডে তো মানুষ নাই, বুঝা যাদ্দে রাতিয়া বাঘ ভাল্লুক ইবারে ছিরি ফারি ভক্ষণ গরি ফেলাইয়ে। ও ভাইঅল, ঘরর ভিতরে যহন চলি আইয়ের, কিরে আঁর মারেও দেহা ন যার, উট, গরু, ছাগল কিছু দেহা ন যার। ও স্বামী, হাতর মাঝে কি লইয়ো দে? এনে তলে ইবা যহন ওই শপিং ব্যাগ ইবা যহন এইভাবে উপরে গরি দিয়ে, এত্তুন বাইর অইয়ে দে টাটকা টাটকা কিছু হাড় হাড্ডি বাইর অইয়ে। ও স্বামী, এগিন কি আইন্যো দে? হত্তুন আইন্যো দে? ও বিবি, আঁই জাগা ইয়ানর মাঝে তোঁয়ার মারে রাখি আইস্যিলাম, কিন্তু সকালে যাইয়েরে দেকি দে তোঁয়ার মা নাই। সম্ভবত বাঘ ভাল্লুকে তোঁয়ার মারে ভক্ষণ গরি ফেল্লি, ছিরি ফারি খাই ফেলাইয়ে। হদ্দে, এন কেন অইবো? মা অনর ইবা যদি বাঁচি থাকে দে অয়, আঁর মা কেনে মারা যাইবো? হদ্দে, আঁর মা আছিল দে নেককার, তোঁয়ার মা আছিল দে বদকার। আঁরা স্বামী স্ত্রী দুনোজনর সংসার এতদিন পর্যন্ত ভালা গরি চইল্যে, এডে আইয়েরে আগুন জ্বালাই দিয়ে দে তোঁয়ার মায়ে, তোঁয়ার মা দোষী দে, আঁর মারে দোষত ফেলাইবাল্লা চাই। আল্লায় আঁর মারে নির্দোষ দে বাঁচাই লইয়ে, তোঁয়ার মা দোষী দে তাল্লাই দোষত গিয়ে। বড় গরি হঅ, নাউজুবিল্লাহ। দোষী হঅদে ইবা দোষত যাইবো নাকি ন যাইবো? নির্দোষ হঅদে ইবারে আল্লায় বাঁচাইলো না বাঁচাইলো? এতল্লা এক ভাইয়ে বেশি সুন্দর গরি হঅর, ফরিয়াল্লায় ঘুরিবি, তোর গারাত তুই ফরিবি, ফরিয়াল্লায় ঘুরিবি, তোর গারাত তুই ফরিবি। আফসোসর হাত মাথাত তুলি, আফসোসর হাত মাথাত তুলি, মারিবি তোর হোয়ালত। আল্লাহর ধরা বড় ধরা, বুঝিবা যে হাশরত। আল্লাহর ধরা বড় ধরা, বুঝিবা যে হাশরত। নামাজ দোয়া ছাড়া তোঁয়ারা, নামাজ দোয়া ছাড়া তোঁয়ারা, যাইবা কেনে কবরত? আল্লাহর ধরা বড় ধরা, বুঝিবা যে হাশরত। আল্লাহর ধরা বড় ধরা, বুঝিবা যে হাশরত। সালাতুন ইয়া। এরকম একজন আরেকজনর লই দুশমনি গরে দে, হষ্ট ফেলাইবার লাই চাআ দে, কিছু কালো অন্তর সম্পন্ন মানুষ আছে নাকি নাই? চাইয়ন বা, নিজর লাই যিয়ান পছন্দ গরিবন, আর উগ্গো মুসলমান ভাইয়র লাইও ইয়ান পছন্দ গরিবন, নিজর লাই যিয়ান মুহাব্বত গরন, আর উগ্গো মুসলমান ভাইয়র লাই ইয়ান মুহাব্বত গরিবন। নিজে যেইভাবে শাইন গরি সুখে শান্তিতে জীবন যাপন গইত্তো চন, আর উগ্গো ভাইয়রেও এইভাবে সুযোগ গরি দিবন, ইবার জান মাল অনর হাছে নিরাপদ থাআ ফরিবো। এতাল্লাই হনো এক্কান জাগাত যাই আইল হাডিয়েরে জমিন দহল ন গরিবন, ভিড়ত যাইয়েরে সীমা ন টলিবন, সুদ ঘুষর লই জড়িত ন থাইবন, হনো উগ্গো মুরব্বির লই বেয়াদবি ন গরিবন, ভাই বইনর হক নষ্ট ন গরিবন, বেচা কিনার মাঝে ভেজাল ন গরিবন। এইভাবে মানুষ অলরে যদি হষ্ট ন দন দে অয়, তইলে অনে পাক্কা ইমানদার। যিবা মানুষ অলরে সব সময় ভেজালত বাজাইয়ে, মানুষ অলরে 80 বছরর তলাত দিয়ে, ও ভাই, একদিন দেখিবা দে আল্লাহ পাক রব্বুল আলামিন নির্দোষ ইবারে তুলি লইবো। শেষ পর্যন্ত তোঁয়ারত্তুন তোঁয়ার গারার মাঝে ফরা ফরিবো। বড় গরি হঅ, নাউজুবিল্লাহ।